성격까지는 바꾸기 어렵다 하더라도 감수성 수업에 중요한 거는 내가 평소에 안 쓰는 감수성을 꺼내 쓰는 거거든요. 우리의 감수성도 안 하던 걸 해야 좋아지더라고요. 여행을 하면 평소에 안 하던 행동을 하게 되는 거잖아요. 새로운 장소에 가서 나를 전혀 모르는 사람들 속에서 적응해야 되잖아요. 그러면서 굉장히 많은 감수성을 끌어올리게 돼요. 그리고 책도 읽고 영화도 보고 또 전시도 보고 콘서트도 보고 부지런히 나 자신을 세상 속으로 노출시켜야 감수성이 발달돼요. 틀어박혀서 쓸 때는 그때 모아두었던 감수성의 보물창고, 아이디어의 보물창고를 꺼내서 쓰는 거죠.